ইয়া চাইয়ুন। আগে তো এনে মানুষ উগ্গা ওয়াবি অইলে ইবা ঠিক গরি মাইত্তো যে। ইয়া এন দুনিয়া আইস্যে যে, হনো জাগাত আল্লার ঘর বাইন্দন যেন এডেও সইজ্য ন অয়। মসজিদ বাঁধিলে এডেও কি যায়গি? হষ্ট অই যায়গি। কিয়া? মসজিদ হষ্টর জাগা অইয়ে যেন, মানুষ ইবা আর হষ্টর জাগা অইয়ে যে। আল্লায় জাগা হডে দেইক্যে কেনে হইয়ুম? এই হায়াতত দেইক্যুন না হনোদিন জিয়ারত গইত্তে? এই হায়াতত হনিক্কা নাজিরা মাইনষে দেইক্যি না? আজিয়া না, এতদিন মদর ফানি দুনিয়ার বিয়াগিন চলের। আজিয়া দরদে ছিরি যারগই কবরবাসীর। আগর যুগর কাফের অলর যে খাসলত, বর্তমানর দুশমন অলর একই খাসলত। আবু জেহেল, আবু লাহাবে কি হয়? আলিত্তে হানা ফিনা নাই, বিয়া গইজ্জে দে মুহাম্মদর মাইফোয়া। মুহাম্মদত্তে উগ্গা খোদা আছে, বিয়াগিনর মালিক বুলি হর, হনো কিছু আনি দিত ন ফারের। আবু জেহেল, আবু লাহাবরে বুড়া মানুষ ইবা কি হয়? ওয়া মক্কার সর্দার অল, লিডার অল, তোঁয়ারা বেয়াগ্গুন ফইসাআলা, তোঁয়ারা বেয়াগ্গুন ডঁর মানুষ। আঁই আজিয়া 3 দিন ফইজ্জন্ত হানা ফিনা ন হাই, আঁরে এক্কানা দুয়া ফইসার ব্যবস্থা গরি দঅ না, হানা হাইতাম। আবু জেহেল, আবু লাহাব বেয়াগ্গুন ফইসাআলা, টিঁয়াআলা, ডঁর মানুষ। বেয়াগ্গুনে দেহাইতে যে হয় যে ওই মিদি হালা ঘর ইয়ান দেহন না, হয় যে দেখির। এই হালা ঘর ইয়ান ফরিষ্কার গরের যে মানুষ ইবাত্তে যাইয়েরে ফুছ লইবা, তোঁয়ার নাম আলী না? যদি মানুষ ইবা কি হই যায়, আঁর নাম কি? আলী। যদি আলী অই যায়, তুঁই ফুছ লইবা যে তোঁয়াত্তু উগ্গা পয়গম্বর আছে, মুহাম্মদ ইবনে আব্দুল্লাহ তার নাম। হয় যে ইবা মিছা হতা হইতো ন। কাফেরত্তে বিশ্বাস আছিল, মুহাম্মদে কি ন হয়? কি ন হয়? মিছা হতা ন হয়, আল-আমিন ইতারাও হইতো। কিন্তু ইবা হতা হয় যে বিশ্বাস ন গইত্তো। যদি মুহাম্মদ ইবনে আব্দুল্লাহর উঅর যদি ঈমান আইন্যে বুলি হই যায়, তইলে ফুছ লইবা যে তোঁয়াত্তু উগ্গা খোদা আছে না? আল্লাহ ইবা সারা দুনিয়ার বাদশা যিয়ান ঠিক না, ইবা হইবো যে সারা জাহানর বাদশার নাম হন? আল্লাহ। হয় যে হইবা যে আজি 3 দিন উফাস, আঁরে তোঁয়ার মালিকত্তুন বাদশাই দিয়ন ফইত্তো ন, আঁরে এক্কা 3 দিনর হানার ব্যবস্থা গরি দঅ। আচ্ছা, আঁরে বুঝি থাকিলে হন, যিবা মানুষ উফাস, উফাস থাকিয়েরে ধর্ম ন ছারে, ইসলাম ন ছারে, ইবার হাছে ফাঠার যে গরিবরে 3 দিনর হানার ব্যবস্থা গরি দিবাল্লাই, ইয়ান কি মহব্বতে নাকি বেইজ্জত গরিবাল্লাই? মহব্বতে ফাঠাইয়ে না বেইজ্জত গরিবাল্লাই? বেইজ্জত গরিবাল্লাই। এই হতা হঅনর বাদে দূরর মানুষ আছিল, ইবা মুহাম্মদ বিন আব্দুল্লাহরেও ন চিনে, আলীরেও ন চিনে। ইতারা লিডার, মনে গইজ্জে যে ইবা আরো বড় ফইসাআলা, হাঁডি হাঁডিয়েরে হানায়ে কাবাত গেল্লই। হানায়ে কাবাত গল্লনর বাদে হয় যে, "অ ভাই, তোঁয়ার নাম আলী না?" হয় যে, "আঁর নাম আলী।" হয়, "তুঁই মুহাম্মদ ইবনে আব্দুল্লাহর মাইফোয়া বিয়া গইজ্জো না?" হয় যে, "আঁই মুহাম্মদ ইবনে আব্দুল্লাহর মাইফোয়া বিয়া গইজ্জি।" "মুহাম্মাদুর রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঈমান আইন্যো, তোঁয়ার বাফদাদার ধর্ম ছাইজ্জো?" হয় যে, "ছাইজ্জি।" হয়, "তোঁয়ার মুহাম্মদত্তু উগ্গা আল্লাহ আছে, আল্লাহ ইবা সারা দুনিয়ার মালিক বলে সইত্য না?" হয় যে, "সইত্য।" এই হতা হঅনর বাদে হয় যে, "ওয়া আঁই আইস্যি যে তোঁয়ার হাছে, আঁই আজিয়া 3 দিন ফইজ্জন্ত উফাস, আঁরে দুয়া টিঁয়ার ব্যবস্থা গরি দঅ। আঁরে কির ব্যবস্থা গরি দঅ? কিছু টিঁয়ার ব্যবস্থা গরি দঅ।" এই হতা হঅনর বাদে হযরত আলী রাদিয়াল্লাহু আনহু বুঝি গেইয়্যে, আঁর হাছে এই হানায়ে কাবার মইধ্যে হনে ফাঠাইয়্যে। হয় যে ওই মইধ্যে হদুন মানুষ বই রইয়্যে, আবু জেহেল, আবু লাহাব, লিডার অল বই রইয়্যে। এই লিডার ইউনে আঁরে হইয়্যে যে তোঁয়াত্তে উগ্গা মওলা আছে, তোঁয়াত্তে উগ্গা রসুল আছে, তোঁয়ার রসুলে হইলে তোঁয়ার মালিকে কোটিপতি বানাই দিত ফারে, হায়াত দিত ফারে, জিন্দা বানাইত ফারে, গরিবরে ধনী বানাইত ফারে, ধনীরে গরিব বানাইত ফারে, বেরাইম্মারে সুস্থ গরিত ফারে, সুস্থরে বেরাম দিত ফারে। হয় যে আঁই বেশি কিছু ন চাইর, আঁরে এক সপ্তার হানা দঅ না, 3 দিনর হানা দঅ না, আঁর বউ ফোয়া লইয়েরে আর কিছু ন লাগিবো। যেঁত্তে দুয়ারর মইধ্যে হতা ইয়ান হই, মানুষ ইন দেখিয়েরে হযরত আলী রাদিয়াল্লাহু আনহু চিন্নি। আলী রাদিয়াল্লাহু আনহু চিননর বাদে মানুষ ইবারে জোয়াব ন দে। জোয়াব ন দঅনর বাদে ইবা দরার রইয়্যে আতত। মালিকর মিক্কা চাইয়েরে কি হয়, "অ খোদা, আঁই আলী হানা ফিনা ন হাই যে হনো অসুবিধা নাই, আঁত্তে হনো শেকায়ত নাই। আঁই আঁর ঘরর মইধ্যে ফাতেমারে হানা দিত ন ফারি যে আঁত্তে হনো অসুবিধা নাই, আঁত্তে হনো পেরেশানি নাই। অ খোদা, আঁই অনর হাছে এক্কান আরজু গরির, আঁই আলীর হারনে মুহাম্মদুর রসুলুল্লাহরে বেইজ্জত ন গইজ্জন। আঁই আলীর হারনে মুহাম্মদুর রসুলুল্লাহ কি ন গইজ্জন? বেইজ্জত ন গইজ্জন।" বস, আঁর হতা শেষ, 1 মিনিট। মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে বেইজ্জত ন গইজ্জন, এই হতা হঅনর ফোঁয়ারে ফোঁয়ারে মানুষ ইবারে হয় যে, "অ ভাই, আঁই তোঁয়ার হাতর মইধ্যে এক্কান জিনিস দিয়ুম। এই জিনিস ইবা লইয়েরে ফথর মইধ্যে দরজা ন খুলিবা, হাত মুষ্টি ন খুলিবা, ঘরত যাইয়েরে মুষ্টি খুলিবা, আল্লাহ তাআলা হনো কিছু ব্যবস্থা গরি দিলে ভালা।" হয় যে আঁই কেউরে হইতাম ন, কেউরে দেহাইতাম ন। আলী রাদিয়াল্লাহু আনহু হাত ইয়ান লইয়েরে উগ্গা দোয়া ফইজ্জে, দোয়া ফরি হাত ইবারে ফুঁ দিয়্যে, ফুঁ দিয়নর বাদে মানুষ ইবা যারগই। দুয়ারর মইধ্যে গেইয়্যে, হযরত আবু জেহেল আবু লাহাবে ধইজ্জে, "এ আলী, এই বুড়া, এই ফকির হযরত আলী কি দি আঁরারে দেহন ফরিবো? হাতর মুষ্টি বন্ধ ন দেহার, হাতর মাঝে দি যে উগ্গা ফু, হাত ইয়ান যেত্তে জোর গরি আবু জেহেল আবু লাহাবে খুইল্যে, দেখের যে বুড়ো ইবার ফকির ইবার হাতর মাঝে কুটি কুটি টিয়া দামর স্বর্ণ মুদ্রাওয়ালা উগ্গা ফাত্তর। হতা শেষ। বিচার গরইয়্যে একদিন বাদে। আলীরে বেইজ্জত গরিবো, চুরি গইজ্জে দে হতার লাই। যিবা হাইবার লাই ন ফার উগ্গা রুটি, ইবা কুটি টিয়া মুদ্রা দিত ফারিবো না? বিচারত বইয়নর বাদে দিয়েরে হয় যে আঁই কিছু ন হই, আঁই শুধু উগ্গা দোয়া ফরি হাত দিলাম যে, আল্লাহরে হইলাম যে আঁর হারনে মুহাম্মদুর রসুলুল্লাহরে বেইজ্জত ন গইজ্জো। আঁই হইলাম যে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তিনবার দরুদ শরীফ ফরি ফরিয়েরে হাত দি, হাতর মাঝে ফুয়া দি, মানুষ ইবারে আল্লাহ তাআলায় আল্লাহর হুকুমে আল্লাহর পয়গম্বরর মুজেজা ইবার হাতর মাঝে স্বর্ণ রূপার ফাত্তর। এই হতা হইতাম চাইলাম যে এক্কান মিনিট আসরর ফরে ফত্যেক দিন দরুদ শরীফ ফইজ্জুম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফাইজ্জুম ইনশাআল্লাহ? হারা হারা ফাইজ্জুম চাই হাত তুলি। আল্লাহ আঁরার হাত্তিন কবুল ফরমান, আল্লাহ আঁরার হাত্তিন কবুল ফরমান, হাত নামাই। এই মাদ্রাসারে মহব্বত গরিবেন, মাদ্রাসারে মহব্বত গরিবেন। কালিয়া কিয়ামতর মাঠর মধ্যে ইনশাআল্লাহ এই মকবুলিয়তর সামান হিসাবে না সন্দেহ আছে? আঁরার এই যুগর আমল দিয়েরে জন্নতত যাইতাম, আল্লাহর সামনে মুখ দেখাইতাম, এক্কান ফুরা জিন্দেগিত সম্ভব অইবো না? ফাইত্তাম ন। কিয়া? দুনিয়া ইয়ানর আখেরি জমানা যিয়ানরে হয়, ইয়ানত আঁরা আই গেইয়ি। দুনিয়া ইয়ানর আখেরি জমানা যিয়ান, ইয়ানর মধ্যে আঁরা আই গেইয়ি। এন্ডে আল্লাহর দয়ার হায়াত, আল্লাহর দয়ার ফাইসালা ছাড়া, হিসাবর ফাইসালা দিয়েরে ফৌঁছিত ফাইত্তাম ন। যদি আল্লায় হিসাব লইবার লাই চাই যায়, যদি হিসাব লইবার লাই চাই যায়, চাই এন হনো বান্দা আছি না আঁরা হিসাব দিবার লাই সামনে যাইত ফাইজ্জুম যে, ফাইজ্জুম যে? ন। এতাল্লাই আল্লাহর বান্দা কবরত হায়াতত যনর বাদে ইতারা এন্ডো আল্লাহর হাম গরিবার সুযোগ ফায়। কেন? দারুল দেওবন্দর মধ্যে এক্কান সৎসাল অইয়্যে, শতবার্ষিকী। শতবার্ষিকীর মধ্যে বাংলাদেশত্তুন যারা এডিয়ার উপযুক্ত ফারেগ আছিল, ইতারারে চিঠি ইস্যু গইজ্জে। হযরত নানুপুরী সাহেব রহমতুল্লাহ আলাইহি সৎসালর মধ্যে গিয়ে যনর বাদে ফরি দের, টোকেন দের, মেহমানখানাত জাগা দের, যেত্তে যিয়ত দের, দেশি বিদেশি অক্কল রাষ্ট্রর মেহমান অলর এডে শতবার্ষিকী যেত্তে গইজ্জে মেহমানর হনো কি নাই, শেষ নাই। মগরিব বা এশার নামাজর বাদে দেওবন্দর হযরত মোহতমিম সাহেব হুজুরে বলে নানুপুরী সাহেবরে হয় যে, একই রুমত মৌলানা আবুল সাহেব হুজুর আছে, জোনায়েদ সাহেব হুজুরর বাপ। তারপরে আরো উগ্গা হন বাংলাদেশর আছে, ইতারারে একই জাগাত দিয়ে। হয় যে উয়া মৌলানা সুলতান সাহেব, তোঁয়ার কাছে দওরায়ে হাদিসর ফলে উগ্গা হাদিসর ঘন্টা গরিবার লাই চার। ফজরর নামাজর বাদে তোঁয়াত্তে বা অনত্তে দওরায়ে হাদিসত যন ফরিবো, ফল উগ্গা ক্লাস লইবো। আল্লাহ, শতবার্ষিকীর মধ্যে হাজার হাজার মানুষ, বিভিন্ন মাদ্রাসার ফোয়া, তো এডে ঘন্টা গইল্যে, এজাজি ঘন্টা আর মহব্বতর উগ্গা ঘন্টা আর উগ্গা হাদিস ফরিবার লাই। তাইলে অন্যান্য ছাত্র অলে ন বইবো না? এইল্লা বইয়্যে। আইবো। তে আইয়েরে বই বুঝা আছা। আঁর রহমতুল্লাহ আলাইহি বলে শুই যা আছা, চিন্তা গরের যে, অবু, ইয়ানত ফরি গেইয়ি যে আঁই, ইয়ানর গোলামির খাতার মধ্যে আঁর নাম উডানর যোগ্যতা আছে না আঁই? আঁই এ দরসত বইস্যুম কেনে? কি মসনদত বই ফরাইয়ুম, নাকি থিয়াই ফরাইয়ুম, নাকি নিচে বইস্যুম? এডে তো বউত উস্তাদ অল, বউত জাগার মানুষ আইবো, হইল্লা গইজ্জুম? বা তকরির ইয়ান তো গরন ফরিবো, বহু দেশর, আরব দেশত্তি আজমর প্রায় দ্বীনদার মাদ্রাসা যেডে যেডে আছে, প্রায় জাগার বাদশা অইতে লই আলেম অল বেয়াগ্গুন আইস্যে। কি হইয়ুম? এইল্লা এক্কান উপযুক্ত জাগাত যাইবার আগে এক্কান মানুষর ফিকির ন আইয়ে না, এক্কান বিচারত বইলে অনরাত্তে হইল্লা হইলে ভালা অইবো, এডে দোনো ফিক্কার মানুষ আইস্যে, এইল্লা ন অয় না, ফায়সালা ন অইবো নি, এইল্লা এক্কান ফিকির মাথার মধ্যে কি অটোমেটিক ঘুরে। তো ঘুম ন অর। ঘুম ন অর। তো ফোঁয়ারে তিন চাইরজন গিয়ে এত্তুন, আঁর বেতারা হয়েকজন, আঁর যার খলিফা হয়েকজন, তারা গিয়ে তারা মাথাত তেল লাগাইতো হর, গিয়া হর। আচ্ছা, মাথাত তেল লাগাই দিলে চামড়া না ঠান্ডা অইবো? মনর মধ্যে যে গুজরের ইয়ান কি মাথাত তেল দিলে ঠান্ডা অইবো না? অইবো না? অইতো ন। তখন আচ্ছা, ঘুম যেত্তে ন অর গইজ্জুম কি? চাই যাইয়েরে মকবরায়ে কাসিমত এক্কানা জিয়ারত গরি। কবরস্থানত এক্কানা কি গরি? আর দীর্ঘদিন ফরে গেলি, ইয়ান যে হনো মদরিছ অলর লাই এক্কান উসুল, মনে গরন, আঁই এক মদরসাত ফইজ্জি, আটজারি মদরসা, নাজির মদরসা, নানুর মদরসা, বউত ফইজ্জি। এডে ওস্তাদ যিউন আছিল ইন মারা গেলি, ফর দিয়েরে গেলি বউত শান্তি ন লাগে। ঘর দুয়োর থাক্কি যে হামডা ইন দেইলে শান্তি লাগে। ওস্তাদ অল মরি গিয়ে যে, আর কি ন লাগে। ইয়া যিউন ওস্তাদ ইন আঁর ফোঁয়াইজ্জে, আঁর ছোড, বা আঁর কিছুদিন আগর, আঁই ন চিনি, আঁরে ন চিনে। তখন মনর মধ্যে কি ন আইয়ে, সুকুন ন আইয়ে। তো সুকুন আইয়ে হঁত্তে, ওই কবরস্থানত যাইয়েরে ওস্তাদ অলর কবরর সামনে থিয়াইলি, মনর মধ্যে এক্কান কি আইয়ে? শান্তি আইয়ে। চাইয়ন না। ফটিয়া মদরসা ফুরা আঁডনর, আঁডিয়েরে 2 ঘন্টা আঁইট্টুন, ফটিয়ার মুফতি হুজুরর কবরত এক্কানা মন ভরি শান্তি মতো জিয়ারত গইজ্জুন, হন্নান শান্তি লাগে চাইয়ন। নানুর মদরসা ফুরা আঁইট্টুন, কবরর ফারে যাইয়েরে এক্কানা কবর চাই চাই জিয়ারত গইজ্জুন। নাজির মদরসা বেয়াক্কুন আঁইট্টুন, শামসুদ্দিন হুজুর রহমতুল্লাহ আলাইহির কবরর সামনে যাইয়েরে মন ভরি ভরি হতা ইন ইয়াদ গরিয়েরে এক্কানা জিয়ারত গইজ্জুন। বাবুনগর মদরসার ফুরো বেয়াগ্গিন চাইয়ন, আবার এক্কানা আল্লাহওয়ালা অলর কবরর সামনে যাইয়েরে এক্কানা জিয়ারত গরি চাইয়ন। তো যারা আল্লাহওয়ালা অলর দিলত মহব্বত আছে, ইতারাত্তে ইমিদি কি লাগে? যদিও দেখা যার যে মেডি, কিন্তু কি লাগে? بظاهر سجدگهش این زمی بود، بباطن مسجدش عرش بری بود. بظاهر سجدگهش این زمی بود، بباطن مسجدش عرش بری بود. بظاهر با همه مردم نشسته، بباطن از همه خاطر گذشته. بظاهر سجدگهش این زمی بود، بباطن مسجدش عرش بری بود. আল্লাহওয়ালা অল দুনিয়াত্তুন যাইগোই যে ঠিক, ইতারার মউত ইয়ান আল্লাহ তাআলা দুনিয়াত্তুন লুয়াই যে। কিল্লাই? ইতারা নবী পয়গম্বরর হাজ বেয়াগ্গিন গরি যে হতাল্লাই। نباشد موت هرگز انبیا را، نه هر یک اولیا و اصفیا را. نباشد موت هرگز انبیا را، نه هر یک اولیا و اصفیا را. এডে এক্কান বসন্তনগর মদরসা আছে, বোয়াইল্লে। এন্ডে খালর ফারত মদরসা। এডে মোহতমিম সাব রহমতুল্লাহ আলাইহি মারা যনর বউত বছর বাদে খাল ভাঙি গিয়ে। আল্লাহর কি হুকুম, মানে কাফন্নান হালা ন অয় যে, কাফন্নান হালা ন অয়, দীর্ঘদিন মেডিত থাকিলে হালা ন অয় না? কাফন্নান দুয়া দলা ছাড়া, লইবার সমত ফানির লগে এই ছাড়া, হাছর ন। نباشد موت هرگز انبیا را، نه هر یک اولیا و اصفیا را. نباشد موت هرگز انبیا را، نه هر یک اولیا و اصفیا را. হতা বাইট্টা গরি। হযরত নানুপুরি সাব রহমতুল্লাহ আলাইহি ঘুম ন যাইয়েরে কি হয়? হয় যে এক্কান হাম গরি গই, চাই মকবরায়ে কাসিমিত যাইয়েরে এক্কানা কি গরি? জিয়ারত গরি, মনখান ইজ্জেলে এক্কানা কি লাগে, শান্তি লাগে মন। যদি তো শান্তি লাগে যায়, আইয়েরে ফরি ঘুম যাইয়ুম, ফোঁয়াইত্তে তাই উডি যন ফরিবো। আর সৎসালা তো শতবার্ষিকী যে মানুষজনর আনাগুনা তো বউত। আইয়েরে এক্কান কি গইজ্জুম? শুই যাইয়ুম। আর রহমতুল্লাহ আলাইহি, ইত্তুন উডিয়েরে বেয়াগ্গুন তো ঘুম। আস্তে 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 মকবরায়ে কাসিমিত গেইয়ে। আল্লাহ, মকবরায়ে কাসিমিত গেইয়ে, ওমা দেখে তো মকবরায়ে কাসিম ইয়ান চিনা ন যার। কিরে, আসরর ফরে আইলাম, জোহরর ফরে আইলাম, ফজরর ফরে আইলাম, মগরিবর ফরে, এশার ফরে আনা ন অয়, ফরি লইবাল্লাই। মকবরায়ে কাসিম ইয়ান আরেক্কান, আরেক্কান, আরেক্কান যাইলে হালা। তো ফিছে ফিরি চার। দেখে যে বলে, অদে রাস্তা বেয়াগ্গিন ঠিক আছে। তো মকবরায়ে কাসিমিত গেইয়ে, দেখে যে মকবরায়ে কাসিমির কবর ইউন বেয়াগ্গুন খোলা। সুবহানাল্লাহ। কি? কি? খোলা। আলাম মুরিদর বেয়াগ্গুন ন চিনিলো, ইবার ওস্তাদরে চিনিবো না ন চিনিবো? হযরত হুসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহির কবর বরাবর যাইয়েরে কি দেখে যে হযরত মাদানী রহমতুল্লাহ আলাইহি এডে বই বই কোরআন ফরের। بظاهر با همه مردم نشسته، بباطن از همه خاطر گذشته. بظاهر سجدگهش این زمی بود، بباطن مسجدش عرش بری بود. نباشد موت هرگز انبیا را، نه هر یک اولیا و اصفیا را. হযরত মাদানী রহমতুল্লাহ আলাইহি, হযরত নানুপুরি সাব রহমতুল্লাহ আলাইহি হয়, হুজুর, অনরে তো কবরত শায়িত গরি গেলাম, অনরে চাইবাল্লাই তো নঅ আই, জিয়ারত গরিবাল্লাই আইস্যি যে। কি আঁই স্বপ্নত দেখির না বাস্তব দেখির, আঁই তো হইত নঅ ফারি। হুজুর, হন মামলা অইয়ে হইত নঅ ফারি। দুনিয়ার হায়াতত্তুন যঅনর বাদে আবার দুনিয়াত আইবার হনো রাস্তা নাই। হুজুর, দুনিয়ার হায়াতত্তুন যঅনর বাদে আবার আইবার হনো রাস্তা নাই। হযরত হুসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহি হয় যে, সুলতান, ফন্না আঁই ফরাইলাম যে ইন লইয়েরে বাংলাদেশত গেইলে যে ইয়ার বাদে আর কিছু লই নঅ ফারস। بظاهر با همه مردم نشسته، بباطن از همه خاطر گذشته. হয় যে মারা যঅনর বাদে দিয়েরে তোরা বেয়াগ্গুন গেইলি গই আপনা আপনা জাগার মইধ্যে। মউতর বাদে দিয়েরে আল্লাহ পাক সুবহানাহু ওয়া তাআলা সুয়াল জোয়াব বেয়াগ্গিন যঅনর বাদে দি আল্লাহ তাআলা আঁর লয় মাফির ফায়সালা গইজ্জে, মহব্বতর ফায়সালা গইজ্জে। মহব্বতর ফায়সালা মানি আল্লাহ তাআলা রহমতর ফায়সালা গইজ্জে, মাফ গরি দি। আল্লাহ তাআলা ফুছার লদ্দে, হুসাইন আহমদ, দুনিয়ার হায়াতর মইধ্যে কি বাকি রাইক্যোস হঅ না, আখেরাতর হায়াতর মইধ্যে কি হাম গরিবি আঁরে হঅ। হয় যে আঁই হইলাম যে খোদা, এন্ডে তো কোরআন শরীফ নাই। দুনিয়ার হায়াতর মইধ্যে যতদিন আছিলাম, কিছু হাদিস ফরিবাল্লাই চেষ্টা গইজ্জিলাম, ফরাইবাল্লাই চেষ্টা গইজ্জিলাম। অ খোদা, দুনিয়ার হায়াতর মইধ্যে যেদ্দুর কোরআন শরীফ ফন্না জমানার মইধ্যে আঁরে হাফেজ অইবার সমত ফইজ্জিলাম, আর বেশি ফরি নঅ ফারি। যদি উগ্গা কোরআন শরীফ ফাইতাম, কবরর হালতর মইধ্যে আঁরে কোরআন ফরি ফরি হায়াত হাডাইতাম। এই হতা হঅনর বাদে আল্লাহ তাআলা কোরআন শরীফর ব্যবস্থা গরি দি, ফেরেশতা অলে, আঁই কিয়ামত ফইজ্জন্ত কোরআন শরীফ ফরি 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 আঁরে হায়াত হাডাইজ্জি, আখেরাতর হায়াত ইয়ান। بظاهر با همه مردم نشسته، بباطن از همه خاطر گذشته. হয় হুজুর, হুজ্জাতুল ইসলাম কাসেম নানুতবী রহমতুল্লাহ আলাইহিরে হনোদিন নঅ দেকি, আঁর রাশিয়াত হুজুর গেইয়ে গই, অনরারে ফাইলাম যে। হুজুর মাওলানা এজাজ আলী সাব হুজুর, শেখুল আদব সাব রহমতুল্লাহ আলাইহি দেক্কিলাম, ইব্রাহিম বলিয়াবী সাব হুজুর রহমতুল্লাহ আলাইহি দেক্কিলাম, আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি দেক্কিলাম। মনর বড় আশা আছিল যে হুজ্জাতুল ইসলামর হাছে উগ্গা সবক ফরি নঅ ফারি। এই হতা হঅনর বাদে বলে ফছিম দি কবর উজু দেখাই দি, হয় যে মানুষ উগ্গা থিয়াই রইয়ে দেইক্যোস না, লম্বা চেহারা, লম্বা আলা, সাদা হঅর দি যিয়ান কাফনর হঅর, হুজুর দেক্কি, নামাজ ফরের। হয় যে হুজ্জাতুল ইসলাম কাসেম নানুতবী রহমতুল্লাহ আলাইহিত্তে আল্লাহ ফুছার লঅনর বাদে হইয়ে যে খোদা, আঁর কবরর হায়াত্তান নামাজত থাকে যে এইল্লা আঁর হায়াত্তান চাই যে আঁত্তু মনে হয় যে নামাজ ফরি ফরি কবরর হায়াত হাডাইতাম। بظاهر سجدگاهش این زمی بود، بباطن مسجدش عرش بری بود. হয় যে আঁই কল্লা টানি চাইলাম, চঅনর বাদে দিয়েরে ফজর অই গিয়ে, হতা হইত নঅ ফারি, হতা হইতে হইতে। হয় যে আঁরে হিরজুল বাহার আমল গরিবাল্লাই হযরত মাদানী রহমতুল্লাহ আলাইহি হনোদিন অনুমতি নঅ দে, আঁরে কিছু নঅ হয়। ছয় তসবির আমল মাইনষরে দিতু, আঁরে হইতো যে 12 তসবি গরিবাল্লাই। হুজুররে ফুছার লইলাম যে, হুজুর, অনে বেয়াগ্গুনরে ছয় তসবি দঅন। আঁত্তে মনে হয় যে অনর খেদমত গরিবাল্লাই, অনর হাম বেয়াগ্গিন গরিবাল্লাই, অনে আঁডি আঁডি জিকির গরিবাল্লাই মানা গরন। তাহাজ্জুদর অভ্যাস আছে যে 12 তসবি জিকির দিয়ুন। কিন্তু বেয়াগ্গুনরে ছয় তসবি দিয়ুন যে, ছয় তসবি ইবা আঁডি আঁডি এন আমল গরে, বই বই গরন নঅ ফরে। হয় যে তুই এত্তে চালি দি নঅ দিলাম, ছয় তসবি আমল গরিবি, হিরজুল বাহারর আমল গরিবি। হিরজুল বাহারর আমল ইবা এই কবরর হালতর মইধ্যে দিয়েরে সৎ সালাম দিলি। লঅনর বাদে দি বলে চলি আইস্যে, তাহাজ্জুদর নামাজর বাদে ফজরর নামাজ ফইজ্জে। ফজরর নামাজ ফরনর বাদে দি আবার জিয়ারত গরিবার লাগি যে আগর কবরস্থানর মতো। আঁর দাদি রহমতুল্লাহ আলাইহি বলে দেবালর গাছর যের গাছ ধরি বইস্যে যে, সমস্ত মানুষ বেয়াগ্গুন জিয়ারত নঅ গরিয়েরে লাইন ধরি বই গেইয়ে। ইয়ান হইতাম চাইলাম যে মানুষ আঁরাও কবরর হায়াতত যাইয়ুম, আঁরাও ঘুম যঅন ফরিবো, আল্লায় তৌফিক দিলে মাফ গইল্লে আল্লার হাছে মাফ ফাইয়ুম যে। মগর আল্লার ওলি যিয়ুন অয়, আল্লাহ যিয়ুন আখেরাত মিশ্রিত অইয়েরে দুনিয়া গরে, তারার কবরর হালতর মইধ্যে বাদশাই, দুনিয়ার হায়াতর মইধ্যে বাদশাই গরি যায়। কিয়া? আখেরাতর হায়াতর লগে মিশ্রিত গরি দুনিয়া গরে যে হতাল্লাই, আখেরাত ঠিক রাখি দুনিয়া গরে যে তারা, দুনিয়াতও বাদশা, আখেরাতও বাদশা। আর আঁরা দুনিয়া ঠিক রাখিয়েরে আখেরাত লাগাই, দুনিয়ার বরাবর গরিয়েরে আখেরাত গরি, এ হতাল্লাই দুনিয়াতও লাঞ্ছনা অই, আখেরাতও আল্লাহ মাফ গরন ছাড়া বাদে হনো উপায় নাই। এ হতাল্লাই মুরুব্বি অলর উসুলত থাকিবাল্লাই, মুরুব্বি অলর কদম বে কদম চলিবাল্লাই আঁরা বেয়াগ্গুনে চেষ্টা গইজ্জুম। আল্লার আশেক অলে আসরর নামাজর বাদে উগ্গুয়া আমল দিতু, আমল ইবা গরিবাল্লা আঁরা বেয়াগ্গুনে চেষ্টা গইজ্জুম, ফাইজ্জুম না ইনশাআল্লাহ? ফইত্তেক দিন আসরর নামাজর বাদে 1 মিনিট রহমতর ব্যাংকর মাঝে জমা গইজ্জুম। কি হইয়ুম? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যারার দ্বারাই সম্ভব অয়, শুক্কুরবারে আসরর ফরে 80 বার দরুদ ফইল্লে গুনাহ মাফ অই যাইবো, ফইজ্জুম শুক্কুরবারে একদিন। অইন্যাইন্য দিন 1 মিনিট অথবা 2 মিনিট রহমতর ব্যাংকত জমা গইজ্জুম। কি হইয়ুম? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফাইজ্জুম না ইনশাআল্লাহ? আজিয়াত্তুন যেতদিন বাইচ্চুম, আসরর নামাজর বাদে 1 মিনিট, 1.5 মিনিট, 1-1.5 মিনিট রহমতর ব্যাংকত জমা গইজ্জুম, দরুদ শরীফর আমল গইজ্জুম, অভ্যাস গইজ্জুম। ফাইজ্জুম না ইনশাআল্লাহ? হযরত আলী রাদিয়াল্লাহু তাআলা আনহু ইসলাম ধর্ম গ্রহণ গইজ্জে। বেয়াগ্গুনে তান তৃষ্ণা গরের, উজুররে টিটকারি মারের, উজুররে উল্টো উল্টো হতা হঅর। ডেইলি হাজত লই যাইতু যে জাগা এনর মাঝে হনিক্কা হাজত ন নের। কিয়া? আলীত্তে বলে উগ্গুয়া পয়গম্বর আছে, ইবা রসুল অইয়্যে মুহাম্মদ ইবনে আব্দুল্লাহ। এই মুহাম্মদ ইবাত্তে উগ্গুয়া আল্লাহ আছে, ইবা বলে সারা জাহানর মালিক, ধনী গরিব মালিক বানানর ক্ষমতা ইবাত্তে। আঁরা হনিক্কিয়া হামত নিতাম ন, মুহাম্মদর খোদারে হঅ, ইবারে টিঁয়াওয়ালা বানাই দিতু। আঁরা হনিক্কিয়া কি দিতাম ন, হামত নিতাম ন। 15 দিন অইয়্যে, হযরত ফাতেমা রাদিয়াল্লাহু আনহা উফাস। আলী হাইলে ফাতেমা হাই ন ফারে, ফাতেমা হাইলে আলী হাই ন ফারে। হানা ফিনা হনো মতে হার, এরকম গরিয়েরে হাম ন ফার। আল্লাহর হাবিবে হইয়্যে যে খানায়ে কাবার চারিগাদি ফরিষ্কার গরিবাল্লাই। এইল্লা এক্কান সময়র মইধ্যে বউত দূরত্তুন উগ্গুয়া মানুষ আইয়েরে ফোঁইছ্যে, বুড়ো মানুষ, দাড়ি সাদা। বেয়াগ্গুনর হাছে দুয়ারে দুয়ারে যাইয়েরে কি হয়? খানায়ে কাবার বাজার ইয়ান, মক্কার বাজার ইয়ান আগত্তুন অইতে বাজার আছিল। সারা দেশর মানুষ বেয়াগ্গুন ব্যবসায়িকভাবে বাজার গরিবাল্লাই এডে আইস্তু। সদর অলর হাছে গেইয়্যি ভিক্ষা গরিবাল্লাই, আঁই 2-3 দিন উফাস, আঁরে এক্কানা কিছু হানা ফিনা দঅ না, কি গইত্তাম, ফেট ভরি হাইতাম, আঁর বউ ফোয়ারে হাবাইতাম। এই হতা ইন হঅনর বাদে মক্কার লিডার যিউন আছিল, সর্দার যিউন আছিল, সর্দার ইউন বেয়াগ্গুন খানায়ে কাবার মুকুর মইধ্যেরে, মক্কা শরীফর মুকুর মইধ্যে আবু জেহেল, আবু লাহাব যারা আছিল, মক্কার লিডার যিউন আছিল, ইন বেয়াগ্গুন তান তৃষ্ণা গরের, মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নামে বদনামি গরের। হনো মুসলমান দেখিলে তারারে টিটকারি মারের। আছে না নাই?